สบายดีจ้า สบายดีพี่น้อง มื้อนี้สิได้ขุดหน่อไม้ไปขายจ้า นางขาวนะคะ ตรงเนี้ยถมเฟืองเหลิกเด้ มันเลยแบบเป็นนางขาว แล้วก็ออกสีพร้อม ตัดขายจ้า ตอนแรกว่าสะใบมันกอมันใหญ่ บัดยามฝนกินบ่ทันข่อยว่า ซ้ำหน่อบักใหญ่ ใหญ่คัก เดี๋ยวสิซับพดแกงมันสิหนักกัน สิเห็นหนักแล้วเด้อ หวานหวานเด้อเอื้อย ปรุงแบบยำดีหวานหวานจนแบบ จ้า หน่อไม้หน่อบักใหญ่พี่น้อง สวยๆ จ้า เอาอะไรครับ อีกจักหน่อดีวะ เอาตัวพ่นบ่ เดี๋ยวจะตัวพ่น ตัวนี้แห้ง ขาว ขาวขากะลินี่นะ นี่ เออ หน่อนางขาวจ้า บ่าใหญ่ บักใหญ่ๆ เลยจ้า ขาวขากะลิ งามบ่ คักๆ สวยมากเลย ดูลงมาเต็มหน่อยเด้อ ขาวขากมา หน่อบักใหญ่ หน่อนางขาวจ้า จั่ว จั่ว หน่อไม้บ่ได้ออกบ่หรอก ทางตัดเป็นหน่อไม้เนาะ มันบ่ค่อยสุกบัก โอเค ประมาณสองดอกกะโลเลยจ้ะ จักสี่หน่อเนาะ สองก็พอได้ดี พอบ่อยนะ พอตัวปอกได้กินหลายคนบ่ ถ้าสามหน่อเนาะ แล้วพอแกงกินหลายคนบ่ มันเจ็ด ก้าว่าจักโลหรือก้าว่าโลหนึ่ง ก้าว่าสอง 2 โลประมาณสี่หน่อพอแล้ว สามหน่อก็ได้ เอาสามหน่อก็ได้ ซิ่งใส่ซิ่งนะ อ่ะ มันคม มันคม เอาหน่อยาวบ่วะ มันคม เคยจับผักมันนะพี่ จะใช้หน่อยาวบ่ อันนี้เนาะ โอเคปะ อันนี้แม่นหยังคะ นี่ก็หน่อไม้กันเนาะ เอาตัวใดก็ได้ ตัวนี้นี่มันยังน้อยอยู่นะ แล้วแต่ แล้วตัวยาวปอกนี่แต่ก็ได้หลายได้ เอาตัวใดดำ แล้วแต่ เนี่ยตัวนี้ก็พ่น เรื่องออดเรื่องหวานนี่ขัดใช่ไหม โอ้ยแต่เอ้ย มาโพนนี่จำเป็นปลา เออ อันนี้จำจะถึงเห็ดหน่อไม้ส้มขายเด้อ เออ นี่ตัวนี้ เอาตัวนี้เนาะ เห็ดหน่อไม้ส้มขายเด้อ เพราะอยากให้กอมันใหญ่อยู่นะ คนที่ปลาเอากอ อู้ ตัวนี้ขาวคักก็ จ้า ตัวนี้แห้งงาม ซูมเข้าไปให้แล้วเลยนะ นี่ น้องมาเบิ่งกนอนางขาว นางจ้า ปลาคักเลย แต่เบิ่งแน่หน่อไม้นะ แต่เบิ่งตะแกรงนะ หวานหวาน จะต้องปลูกเครื่องแกงนะแม่บาท มันจังได้ครบ พี่หนาพี่ไม้เลย ปลูกผักขะแยง พอ พอบ่คลิปนี้ เออ พอแล้ว ปิดเนาะ ซื้อดอกไม้ ซื้อหน่อไม้ จะพอแกงอยู่บ่นี่นะ เอาไปจักมันก็ได้หลายเติบ เพื่อเครื่องอีกเนาะ หากเรื่องกรอบเรื่องหวานนะสุดยอด หวาน แบบยำเนี่ยจะแบบว่าหูจักหวานแบบนี้ อ่ะ ใส่ลูกค้า ไปติดอยู่ไสเดี๋ยวนี้นะ ฮะ อยู่บ้าน จริง ลืมเอาออกมา งามเนาะ ขาวจั่วอยู่เบิ่งได้พี่น้อง คักเลยเนาะ ไม้นางขาว โอ้ ขาวจั่วๆ หลายๆ นะจ๊ะ แกงเพียงเนาะ หวานๆ เครื่องหลายๆ เออ นั่นแหละ เพิ่นมาซื้อหน่อไม้พี่น้อง ปีหน้าปีในก็สิมีแนวขายเรื่อยๆเด้อจ้า แต่นางก็อยากขยายอยู่ก่อนหน่อไม้นะพี่น้อง มันหากเบิดสถานที่ นอกจากจะขยายสวนไปข้างหลัง คันสมมุติว่าอยากขยายไปข้างหลัง สิอยากปลูกกล้วยกับปลูกหน่อไม้ กำแพงต้นไม้ ดอกแก้วออกแล้วหอมโหยหวนขับทีบขับแดนพี่น้อง ความงาม งามแท้งามหว่า ฮ้อนฮ้อนมื้อนี้ ฮ้อนแท้ฮ้อนว่าบ้านเมือง เป็นตาแดด ถ้าแดดถึงช่วงนี่จุกเลยเด้นี่ ฝนถึงช่วงนี่ นี่ละจ้า ก็ปลื้มใจอยู่ เฮาปลูกมาก็ได้ขายได้หยังพี่น้อง เดี๋ยวถ้าได้ขายบักพร้าวนี่ ต้นเลี้ยงก็เลยสาย กำลังสัดกำลังงาม ฮ้อนฮ้อน เศร้าอยู่ก็ฮ้อน